가서 텔레파시 보내라 그래가지고 어디까지 갔다 왔어? 직접 운전하고 오셨어? 야, 여기 계단이 왜 이렇게 높은 거야? 어떻게 할까, 이제? 혜원이랑 벌써 찾아 다음 가야지. 장소로 그래. 이동하시죠. 야, 왜 이렇게 찾기가 힘들어? 제가 아니, 생각이 안 나는 거야. 아, 야, 근데 10,000원 뺏겼어. 왜? 왜요? 왜? 뭐 잘못했어요? 응. 왜요? 저희랑은 얘기가 아직 안 된 거 아닐까? 소리 못 찾았어? 응. 난 지금 아무런 생각이 없어. 네? 뇌정지. 좀 둘이 같이 있을 것 같은데 파주 우리 세트장도 있고 연세대도 있고 그렇지 중앙고 그러면은 이제 용마랜드 가보셨고 파주. 나 연대지. 그러면 파주까지 설마 갔겠어? 파주가 세트가 없어졌잖아요. 그러니까. 있을 없었는데, 장소가 맞아. 없을 거라서. 보시면 힌트 한번 쓰실 있으세요? 근데 힌트요? 힌트는 힌트- 그냥 쓸 수 있는 거예요? 드라마 스피드 퀴즈인데 네. 이거 성공하시면은 네. 저희가 힌트 드릴 거고 네. 실패하시면 10,000원 뺏고 힌트 드릴게요. 아, 100,000원에 7개면 저희 셋이 같이 협력해서 가능하죠. 할게요. 괜찮지, 7개면. 근데 저희 중에 성은이가 제일 차분하니까 얘봐, 잘할 수 있지. 한번 어떻게 한번 나는 지쳤어. 안 돼. 준비 시작! 나! 아이! 아니, 성. 유나이! 유나이! 나는 지쳤어. 아빠 직업. 잘하고 있어. 검사? 근데 무슨 검사야? 부장검사! 부장검사! 애구새. 미녀! 쉽잖아. 우리가 돈 주고받고 막 이랬잖아. 이거 때문에. 시험! 아니, 그거 내. 시험! 아니, 그거 내 글자. 숙제. 내 글자. 학교 숙제. 수행평가? 맞아. 내가 제일 잘하는 과목. 수학! 안나라 수만나라의 상징이지. 이 나비! 맞아. 우리가 타고 우리가 회전목마! 맞아. 알려주세요. 우리 많이 놓친 것 같아. 그 다음 장소 힌트는 우산이에요, 우산. 아, 연세대다, 연세대. 연세대. 그럼 중학교 나랑 사귀자. 가자. 연세대로. 자, 갑시다. 다시 원점으로 다리로 왔는데